రాజమహేంద్రవరం గోదావరి గట్టుకు వరద ముప్పు పొంచి ఉండడంతో ఆర్ఎంసీ అధికారులు అప్రమత్తమయ్యారు. పద్మావతి ఘాట్ వద్ద గట్టు కోతను నివారించేందుకు తాత్కాలిక రక్షణ చర్యలు చేపట్టారు. సుమారు 89 మీటర్ల పొడవున ఇసుక సంచులు ఏర్పాటు చేసి వరద ఉధృతిని తగ్గించే ప్రయత్నాలు చేస్తున్నారు. ఇక పద్మావతి ఘాట్ మెట్లు పిండ ప్రధాన వేదిక తొలగింపుపై ఆర్ఎంసీ వివరణ ఇచ్చారు. నదీ తీర అభివృద్ధి ప్రాజెక్టు పనుల్లో భాగంగానే కొన్ని నిర్మాణాలను తొలగించామని, శాశ్వత పునర్నిర్మాణానికి చర్యలు కొనసాగుతున్నాయని ఆర్ఎంసీ సూపరింటెండెంట్ ఇంజనీర్ పి రీటా తెలిపారు.